예쁘게 대파 반지네. 좋아하는 내 자식 너무 귀여워. 이만하면 내가 키를 좀 안 한다 생각했거든? 볼 때마다 새롭다. 끝이 없다, 끝이 없어. 친구예요. 잘했다, 잘했어. (9.4요) 반대로 돌려서 반대로 이쪽으로 하고 반대로 스매시. 자, 그렇지. 너무 힘든데요? 일단 기본적으로 팔로 지탱하고 다리로 지탱하니까 거기 들어가고 손으로 잡아줘야 되니까 복근이 들어가고 네, 진짜 거의 전신 다 들어가는 것 같아요. 이건 너무 됐어. 네. 왼발 앞에 떼고 여기서 이 발을 뒤로 빼면서 우와 네. 쫙 빼면서 넓게 아름답게 동선을 고리 그린다 생각하고 아름답게 안 아름다웠죠. 내가 보여줄게.